하늘에 띄우는 편지. 해마다 이날이 오면 가슴에 묻어둔 그 이름 불러봅니다. 울음은 뚝뚝 꽃잎처럼 지고 꽃이진 자리에는 다시 새 생명이 태어나듯이 오가는 계절의 순환 속에 당신도 다녀가시겠지요. 모습 보여주지 않아도 눈부신 햇살로와 열매를 익게 하시고 푸른 산그를 바람으로와 땀방울을 식혀주시고 가실님이요. 슬픔은 안으로 묻어두어 이슬처럼 빛나게 간직하렵니다. 어둠을 털고 일어나 아침을 여는 풀잎처럼 목숨 다하는 날까지 부끄럽지 않게 살다 가겠습니다. 조국을 가슴에 안고 포연 속을 헤쳐온 당신의 뜨거운 피가 가슴에서 가슴으로 도도히 흘러갑니다. 비바람이 거셀수록 뿌리 더욱 깊어지는 나무처럼 반만년 역사의 굽이굽이 소용돌이 칠 때마다 온몸을 던진 충정은 용광로보다도 더 뜨거웠습니다. 애국은 입으로 하는 게 아니라는 것을 몸으로 보여주고 가신 호국 영령들이시여 뜨거운 그 충정 깊이 간직하겠습니다. 당신들은 가도 영원히 가지 않았습니다. 당신이 값진 목숨은 이 나라의 탄탄한 초석이 되었으며 빛나는 호국 정신은 이 나라를 반석 위에 올려놓았습니다. 당신들이 있었기에 지금은 이 산하는 열매가 풍성하고 나날이 윤택해져가는 것을 당신의 값진 희생으로 다져진 이 나라, 당신이 숭고한 오를 받들어 조국이 부르면 언제든 달려가겠습니다. 모습 보이지 않아도 목숨 다하는 날까지 함께 하실 님이시여 조국의 부름에 다녀오마 손은 들며 웃으며 떠나던 마지막 그 모습, 이 땅에 살아 숨쉬는 그날까지 함께 할 것입니다. 흑백 사진 속에서 그저 말없이 웃고 계신 님이요. 해마다 이맘때면 상가들을 덮는 흰망초 꽃무리가 당신이 넋인가요 눈을 뜨면 슬프도록 맑고 푸른 하늘이 내려다 보고 있습니다. 검붉게 물들었던 산천이 기름진 옥토로 바뀌어 초록이 무성합니다. 포화에 이지러졌던 산하 상은 말끔히 치유되고 우뚝 일어서서 경제대국에서 문화대국으로 나아가는 힘찬 박동 소리 들리십니까? 어제는 당신들의 몫이었지만 오늘은 그리고 내일은 우리가 짊어지고 지켜나가겠습니다. 당신들이 닦으신 길 탄탄대로가 되도록 세계 속으로 길을 내겠습니다. 님이시여 이젠 편히 쉬소서, 고이 영면하소서. 2023년 10월 5일 대한민국 전몰 분경 유족회. 오늘 우리는 이 땅의 자유와 평화를 위해 가장 빛나는 시기에 자신의 모든 것을 조국에 바치신 분들의 희생과 헌신 위에 서 있습니다. 호국 영령들의 희생이 없었다면 지금의 대한민국, 지금의 여주는 없었을 것입니다. 우리 여주시에서는 자라나는 세대가 올바른 보훈 문화와 역사를 바로 알고 순국 선열과 호국 영령께 감사하는 마음을 가질 수 있도록 분위기 조성과 보훈 문화 확산에 항상 최선을 다하겠습니다.